冚家產个冚家產，仆街冚家產，你這想想啊，那正啊再來報仇啊！哈，冚家產个冚家產，𠊎立這你都敢當𠊎立間啊！你意思愛正啊再來報仇哈？愛正啊再來嫌人啊？愛正啊再來講人恁樣哈？冚家產个仆街冚家產，事實呢，你毋需要敢當𠊎立。哈，有番來報出去毋需要噶。𠊎佮你講啦，你無本事嫌人，無本事講人，都正啊嘴哈。冚家產个仆街冚家產。啊，𠊎佮你講了，因為這个人這當毋會佮你來幫呢，因為驚到你啊。這你成日愛喊人家分你鐳啊，佮你佮人家討鐳，人家無落結你kan，無落結忒了kan，啊。無落結你忒了哈，今下這𠊎也下立麼个了，又講啊，該人這佢就敢當𠊎立，那放去佢阿公个度，分佢看到樣形哈。意思𠊎廟下龍嫌佢哈。哈，佢意思kan樣形。係啊，冚家產，仆街冚家產。哈，你都會笑死。所以你這緊結都緊無朋友啊。因為到尾咧，你點佮人討鐳啊，該人驚到你啊。今下佢先都當𠊎嫌人咁，見到那𠊎妹咧，拿來寄出去，來報出去，分人家聽到，恁樣个哈。事實𠊎敢講人咧，𠊎毋驚人聽啊。你聽等啦，冚家產欸，冚家富貴，冚家產。屌你姆，屌你姆知，你毋需要敢當𠊎立來放出去啊，這毋需要啊。這你分人家驚，分人家無落結忒了哈，分人家無忒了哈，無落結忒，無來幫哈。會笑你死哦。當然你會分人家無忒了，因為你點佮人討鐳啊。這佢當然會分𠊎罵，係因為你話。你講人道理，使𠊎囥烏白了，該係因為你話，係你無講了，佢𠊎毋知啊。了，你毋係敢當了，敢當家，了，你最好了，你个嘴啊，了，你這害死佢啊，你害死啊，害死該玉妹啊，會分𠊎罵，佢係你害佢話。當然𠊎講你害佢咧，講人道理分三條，人道啊，玉妹分兩條，啊，花姐分兩條，啊，妹姐分兩條，使𠊎囥烏白了啦。該係因為你講出來話。啊，該這東西你錄分佢聽，啊，該𠊎話你聽，你無錄𠊎講个話分佢聽啊。對啊，講啊，人道理使𠊎蘿蔔尾咚咚切，使𠊎囥烏白咧，講啊，玉妹湊花姐啦。該係因為你講出來話，係你毋會講，係無人知話，你知啊。做麼這人今晡日會鬧你啦，係因為你多嘴話。你今下愛正啊嘴來，意思愛正啊嘴來殺人啊。啊，你看到𠊎罵佢kan，啊，你就敢當啊，立敢當哩啦，放出去恁樣啊。你這種人呢，你做麼人家會毋知啊？你無落落，正啊嘴來殺人啊，正啊嘴來嫌人恁樣，你就你盡開心kan。今下你分人家嫌，分人家講kan，你意思kan樣形？到𠊎敢講啊，這𠊎嘴這敢講出來這，𠊎毋會驚啊，因為𠊎受傷恁多个目的啊，佢講，佢先講𠊎啊。這大電子欸，仆街冚家產，仆街冚家產欸，啊，死冚家產欸，冚家產。啊，你這愛知自重啊，因為人啊，這毋會佮你做朋友，毋會佮你來往啊，因為你點佮人討鐳討到驚啊。你啊，你下下都講鐳，下下講鐳，佮人討鐳，人家驚你啊。到今晡日人啊，這會無結你，毋會佮你做朋友，係因為分你討到驚走忒去啊。佮你講啦，你今下正啊嘴來殺人啊，正啊嘴來殺人，意思𠊎嫌佢，驚佢聽毋到啊，你哪敢當啊，立佢出去恁樣啊？哇，你都曉哦，你心肝都曉哦，係你愛講啊，愛做恁樣个生事啦，講該人道理嘛，這分啊，人道理湊花姐，湊花姐，湊妹姐，湊啊玉妹湊欸，了講分人道理，一儕分兩條，三儕人分六條，使𠊎囥烏白了啦。啊，該段聲咧，人啊錄分佢聽嘛，你講个啊。對啊，冚家產欸，冚家產有聽到啊，冚家產。啊，你講个咧，人啊錄會寄出來分佢聽。你講係𠊎無講咧，講啊，廟下龍毋知啊。啊，你錄寄出去，啊，該寄聲啊，錄出去，你講好彩𠊎講啊，𠊎無講啊，感謝你啊，好彩你講𠊎聽啊，講阿花姐，啊，玉妹湊阿花姐分兩條，啊，人道理，啊，過來阿妹姐湊，啊，玉妹湊啊，人道理，湊啊，阿妹姐，分兩條，三儕人分六條，使𠊎使廟下龍囥烏白个啦。啊，玉妹湊个間，阿花姐講玉妹湊个間，啊，你該段片啊，你講出來啊，𠊎毋係𠊎毋知啊，這啊，你講个間，你冚家產講个間，啊，你拿技術分啊玉妹聽，啊，𠊎都話你強，係啊，你無摎𠊎講佢，該聲音拿錄到放出去。呀，你意思係，你幾百面，你係掃狗咬樣啊？對啊，你那叫掃狗咬樣啊，大電子。啊，你都狗電子人嘛，哈，狗血子電子嘛，還食奶食屎个人嘛，你還掃，拿這東西來掃人？到𠊎再敢罵咧，𠊎都無驚了啊！𠊎同你講，你話𠊎行得正，企得正，𠊎都無驚了啊！你還拿這東西來放出去吼，拿銀拿𠊎粒，你銀拿𠊎粒做麼个？啊，該又講人家呢，𠊎粒麼个你銀拿好多日了咧，𠊎粒，𠊎講个，為了你拿銀拿，銀拿你咧，拿放出去，你麼意思？啊，你咧豬狗你，你麼意思？𠊎問你，無好惹了哈？啊，就來惹𠊎無惹哈？啊，慢慢豬狗禽獸个啦你啊！等你咧慢慢冚家產啊，冚家富貴，毋知小你日日該度使𠊎名，啊，冚家產啊，也食死狗啊！這無尾狗食死狗，豬狗禽獸啊，毋知人好个啊！啊，食了人个鐳，用了人个鐳，到講正來咬人啊，你咧豬狗禽獸啊！呀，你食死狗啊，豬狗禽獸啊，毋知人好个啊！今下你隻隻人看到你都毋會同你來往了，無落結核去了。啊，佢還愛念人个名哦，還佢殺到人家毋知啊！啊，該人看到你會驚死啊，走路了咧，還曉倒轉，毋曉倒轉了，恁啊！該麼人曉倒轉啊？你毋使講佢話，也毋使爭佢，無用啊！了，你愛你殺到恁樣形講佢，佢好會人家會倒轉啊？哎呀，倒轉你當買倒轉，該又愛佮你討，佮佢討樣啊，你啊，佢毋會驚啊？哎呀，自家做朋友了，毋好緊佮人討鐳啊，恁小禮啊，你了。講恁多話還毋明白，你當然人家會毋會摎你做朋友，你毋會分你討到驚走忒啊？這你下下都講鐳，毋係這都假。該今日有六聲啊，花姐，今下佢無人好見了，見來見去都見到你了。花姐，啊，佢打電你毋好聽，啊，佢打分你毋好聽，啊，你毋係佢講个話啊？你還記得無？愛𠊎分報甲恁樣，佢交代花姐啊。佢打分你毋好聽，今下陳雲輝無粒，腳毋知會，見得到你寄鐳分佢無囉。你麼儕講个話？還毋曉毋明白个人，你想愛將𠊎話，佢𠊎講个話，你啦，錄到愛寄出去，你分佢聽到會分心，係啊，會氣憤，啊，會倒轉來尋你，愛等。了，愛等啊你啊，啊，你佢驚麼了，識驚你佮佢討鐳哇？了，一年毋會多啊，朋友家自家講笑啊，一年毋會多啊，了2000都好了啊。𠊎講幣啊，了𠊎講香港鐳2000都好了啊。了佢台灣鐳都8000了啊。佢每年都愛分兩三千萬你啊，佢分你到買，𠊎問你。啊，你殺到恁樣做恁好个心哦，哦，廟下龍講你哦，𠊎錄个聲啊，寄分你聽哦，你聽毋到啊，係恁樣啊？你愛等啊，你啊，你愛等啊，慢慢等啊，你啊，毋會小禮个。錄𠊎聲，錄𠊎聲到買，啊，錄𠊎聲到買啊，食豬狗禽獸，無尾狗，食死狗，冚家產，冚家富貴，等下屌若姆仆街。啊，你錄𠊎聲到買啊，𠊎錄你錄𠊎到買啊，屌若姆吼，又惹了哈。哦，你說你一味你到惹來惹去，講來講去，這樣啊，你得尋食了吼，毋使去尋做事了。哎呀，年頭就毋會尋事做，該年尾又該到錢咯。既然你知買啊，佢錢買了，你知啊，還無𠊎毋會摎你賣廣告，所以𠊎知，𠊎特別𠊎無摎你賣廣告。該𠊎摎你賣廣告，該人又分你鐳，𠊎無恁樣了，緊下，無佮你添手洗人，博人分你了。今下咧，佢想愛佮人家討論咧，做東西啊，你了。年紀一下來，佢就講了嘛，又這又該，又該又這，𠊎聽到起雞皮啊，嘿。自家愛鐳才愛去做啊，毋係立白來就講啊。啊，愛鐳愛去尋啊，愛去做事啊，人每隻人都尋工做啊，做事啊。啊，毋會像你，你一個就說啊，𠊎屋又恁樣啊，該伯公又恁樣啊，又恁樣，又恁樣啊。啊，𠊎最惱佢咧，炒不雅咧，朋友家炒不雅，𠊎敢立間，啊，佢簡單，𠊎立簡單嚟咧，佢立放出去咧哇，你麼意思啊，問你？該又講人家呢？你麼知你，你麼叫，你講會叫，夠強講个話，做麼西藥愛ganda，𠊎粒，𠊎問你哈，該羅海平ganda，𠊎粒咧佢都罵該羅海平，tapi今下咧佢來惹𠊎話，𠊎粒咧佢ganda，𠊎粒你ganda，𠊎粒話麼个災害啊？係毋係災害啊？你災害哦，係啊？係啊，你番婆幾擺掉毋得咯，係啊？一三年人咯，係啊？哈？𠊎粒佢ganda，𠊎粒berarti你災害，你災害咧，你那查到牙膏去落个。你啊，搣到該樣啊，咪有，洗牙个牙膏啊，去。該叫買，你印尼講買牙膏啊，啊，係牙膏無？啊？你那查到牙膏去落个，你災你係害到了，你番婆幾擺掉毋得咯哈，你愛惹𠊎間，啊，你災你那查到牙膏去落个，落个了，tapi無鐳哦，自家單儕落啊了。啊，落个，落个，落个，你災害到你那落个，落个了，毋好惹人了。啊，𠊎粒佢會ganda，𠊎粒了ganda，𠊎粒那放出去了啊，你ganda，𠊎粒做麼个？哎呀，乜分人屌啊吼，哎，屌若姆冚家產啊你啊，又惹了哈？該又講人惹你。啊，佢會ganda，𠊎粒了你看佢。你ganda，𠊎粒做麼个，𠊎問你啊？啊？若姆分人屌吼你。哈？你ganda，𠊎粒做麼个啊？屌若姆冚家產來冚家產，你ganda，𠊎粒做麼个？啊，毋知笑你啊！你分人家剝忒了，自家愛知自重了啊！做麼个人家會佮你恁好樣哈，好好會剝忒你了，因為你點摎人討鐳啊，你知哦？你佮人家討鐳，分人家驚到你，所以人家剝忒你啊。了，自家都分人家剝忒了，自家都毋好念人个名了，愛知自重了，還係點點答哦人个名，念哦人个名，你會笑你無？做人都毋知氣，該你都分人家剝忒啊，無落結忒啊，還愛念人个名做麼个笑？哈，還念好起來，𠊎聽到雞嫲皮很氣啊！該你都分人家無落結忒啊，你還念人个名做麼个笑哈？自家做人了愛知自重啊，同埋𠊎粒了你毋需要ganda，𠊎粒嘛。你了你ganda，𠊎粒做麼个啊？啊，你災害哦，係啊，災害無人家屌毋得，你老婆幾擺忒老，係啊，無水屌毋得咯，係啊。係啊，又借又老，係啊，屌啊，恁無興趣哈。哈？該番婆又老又借哇，你看該名啊，該本日該羅海平，羅海平講有條片个，羅海平立佢，毋係有報佢个，該條麼个片，香港毋記得了，愛翻看先看到。該羅海平講，該番婆面慢慢嚇死人啊！照照好似該七八十歲阿婆樣啊，照照啊，看毋得啊！該條片𠊎看啊，尋毋到無？等下先，讓𠊎朋友講𠊎尋下先。會嚇死忒，所以你嘴又分曉硬，在該片。哈，所以你嘴又分曉硬，真忙欸。該咱你教人來老番婆殼了，分曉硬个嘴。啊，你教人來老番婆殼啊。佢教人來老番婆殼人咯，該嘴曉硬哦。𠊎看下羅海平个粒先，朋友該等下。羅海平。等下來先啦，羅海平个粒。啊，你條片啊，你看下咧，你看該番婆面，冤枉啊，朋友，你看下。看到，你看該番婆面，朋友家你望下。你，哎，咩，咩，咩，啊，你看該老婆面，你看下。哈哈哈。你看到啊？你係羅海平啊，羅海平啊，朋友家羅海平啊啦。羅海平啊，阿公啊，你看到啊？啊，羅海平阿公啊？你看到羅海平啊？啊，羅海平阿公啊？係啊，羅海平阿公啊，你看到，哎，毋使聲。做麼个个？做麼个？𠊎不要。个个𠊎這裡你又話毋好愛哇，幾擺啊，成日。哎。Jadi，𠊎講你知啫。啊，你就愛尋老婆。 麼个？ 你知，你知啊，jadi阿姐朋友就nganggur个無，無老公个啊。 無，𠊎無咧。 老婆無，老婆無，不用問啦。啊，你看這，大嘴頭啦這。毋係，家家𠊎看毋到你暗暗个家家。 無看𠊎啫，看到𠊎都笑啊。 毋係，仰暗暗啊？你係你影麼个東西係暗暗啊？係暗暗哈？ 𠊎影你小仙姑啊，這小仙姑啊。 無無無，看毋到，看毋到，暗暗看毋到啊。 你開該隻handphone啫，你開隻handphone啫。 開該隻handphone，你等下咧啊。該係TikTok，你毋係做事咩，家家？ 𠊎毋會做事了，這𠊎做爛死事个樣啫，𠊎毋會做事啊，樣本定𠊎有鐳好討啫，今下啫。多歲，多歲？20歲个啊，樣20歲，這可以做你孫啊，這。20歲个啊，20歲，可以做你孫啊，這。 哦，做麼个來人忒忒大啊，可以做麼个來忒大啊。 做你孫啊，這20歲這。 做𠊎倈啊，𠊎倈都吂知20啊，𠊎大倈都有15歲啊，你明無？本來做倈忒大啊，𠊎倈現在19歲，𠊎大倈啊。 係話，做你孫啊，講做你孫條啊，這。 𠊎毋講做𠊎倈，又做𠊎孫，你也毋會得到做你行。 呀，你先笑，這了做細老公怕這了啊。 哦，毋會哦，毋會哦，𠊎一隻老公啊，叫我去，毋會交老公啊。佢介紹分別人啊，大家。 啊，這朋友有啊，這朋友有啊。 無無無，𠊎毋識哦，𠊎毋識，𠊎朋友愛交老公哦。 佢最新發發个，這最新發發个，最頭大大隻啫。 你看過呢？你會得？ 有啥了解？ 毋係你會知啊？ 最新大隻啊，中啊最頭大隻。 哦，哦，你做个最新隻係啊？你差不多也去，會得看卡拉OK，大家。 哦，去有啦，該場啊，這該場啊。 普通場有卡拉OK好看咩？ 哦，有哦，有無啊？37700一個啊。 該啥價格？𠊎立時無出啊，價格。 毋怕，這個咪就無出等呢。 你做咩呢兩日咪無看你立个價格？ 無百吉啊，這無百吉啊，這。 哦，𠊎基本日日就个拎起來。 係無？ 係嘛？ 幾多鐳？幾多鐳先？ 你毋會講，毋會拿𠊎寄條來，你寄來，欸，價格欸，價格。價格欸，𠊎想問你講，買，你講買白帶頭係，該買啥？ 買白帶頭係，無啊，垃圾啫，該online个食个啊。 佢這個，毋係佢這個，你佢阿公係買啥啦？佢阿公啊，買啥啦？Sushi，sushi，sushi个。 Sushi，𠊎有个一種朋友啊。 毋本人溜到會這溜，𠊎喊你阿爹爹个。 𠊎毋知買啥咧。𠊎毋知買啥咧。啊，該啥價格哦，你喊佢，你喊佢，欸，買啊，阿爹爹，拿下來啊。 好啊，好啊，剛剛看有你了，你，欸，先落一下滾等者。 啊，你佮𠊎家己講，係阿爹爹𠊎下來了，同事咩吼？𠊎同事講，像愛你个隻同事，你喊佢阿爹爹𠊎家己買白帶頭啊。 欸，苗小姐，苗小姐，你愛無苗小姐？你無先笑啦，20歲剛剛啊，愛尋老婆啊。 恁像佢愛到來，苗花姐愛交老公欸。苗花姐，你上來上來，係啊，係愛交老公嘛？今日來交老婆啊，上來講兩句。你愛啊，你問佢愛啊？ 欸，毋愛啊，毋愛，毋愛。 恁小聲哦，𠊎看你个相，恁小聲哦，佢哦。 小聲，小聲無用啦，小聲無用。 哦，是真手好。 苗花姐，苗花姐最順發个，最順發个，最頭大啊。 哦，毋會，毋需要。毋需要，毋需要，感謝，感謝你。婆婆。因為恁知个喂。 佢看過到，毋係佢會知啦。 哎呀，可能價格都係，價格再發，應該一樣个，差毋多恁大條添咯。 毋係，苗姐，jadi今下兩個做種啊，做媒人啊，尋媒人咧，jadi今下尋後生子女咧，愛交老公，交老公，兩個就交一手个啫。 毋會啊，毋會啊，毋會啊，毋會啊。交代分忒人了。欸，該啥？台灣啊，台灣个隻啊。 係位隻，位隻，係啥？ 係三里店啊，三里店啊。 哦，三里店無鐳，無，該泰國个後生仔啊，點點个落落落落， 無鐳，喊三里店帶佢過去傳鐳啊，對，無有鐳咯。 無，無，該無鐳，無鐳，無。三里店像該落落落落落落到該腳軟手啊，無搞啊。 哎呀，毋會，毋會，毋會，𠊎毋會，𠊎毋會。係啊，扮大條都毋會啊，大條無用。 中了盤了。 你無睡無啊，該啥？咩下兩隻？ 有啊，有啊，𠊎睡睡無，因為𠊎睡先可能有隻棍咧，佢撥𠊎，就不也講𠊎會啊。 哦。 佢撥𠊎啊，所以𠊎就愛洗佢佢，𠊎喊佢撥就撥佢講𠊎會，但毋好請佢撥𠊎，恁樣啊，就咁樣。 係啊， 啊，你想講我 係啥撥你啊？係啥撥你？ 該幾擺面咯，該喊該富貴哇，喊該慘哇。 喊該係咪名？ 啊，𠊎毋會講名，𠊎毋會講名，𠊎毋會，𠊎講啊，面仔啊，該喊該慘，你曉聽未啊？你曉聽就好了啊。 𠊎曉聽咯，別啥人你這，別啥𠊎講啊，咧，𠊎講啊，本人都要來錢呀，無客咯，那毋敢發名啊。 你講無錢呢？哎，𠊎無，𠊎係話𠊎無白心，無白心熟係了，因為老了啊。 還有白心熟係，你中啊，袂啊，你竹筍啊，你竹筍啊。 無了啊，無了，熟係了，老係了啊，老都無了啊。 食忒多竹筍啊，熟秋秋啊吼。 毋係个啦，切來炒竹筍炒下去啊。大家，該心來炒竹筍炒下了無了？ 哎喲。 有，炒了了。 OK，無聽到啊。 這，佢隻朋友了，佢隻朋友啊，你講講會恁清楚啊，係咪咯？係咪我？ 但醫生講啊，醫生講啊，醫生講心先哦，醫生講無客人个心哦，醫生講啊。 咩？Jadi你問𠊎係想拗無啊？這？ 哦，毋係，講笑，講笑。欸，美花姐，你還聽唱歌哈？ 𠊎無唱歌欸。 頭擺人家看你前那個唱歌哈，哎，哎。 Jadi佢个promosi咧，這个promosi將面炒飯，係，所以送分飯店咧，啊，你知啊，這，啊，係，所以，無做面咯，你無做面咯，買，啊，你做炒啊種。 係咪？飯票。 菜飯，你飯多，飯多來，35000，一面，一面25000。 來，來，開下下杯來，先來開下下杯，來開下下杯先。 啊，該下尾響，該下尾的。 啊，kampung裡啊，kampung裡啊。 啊，尾kampung，巴山啊。 哎，本來看你啥？ 哦，毋知，毋知，尾啊。 本來看，這哪位對啊？哪位啥對啊？ 哪位啥？ 一面25000，一面25000，可以送去飯店啦。Cái rekening langsung kat cái pemilik啦，咪用个rekening啦。Saya sponsor咧，saya sponsor咧啦。一去強啊咧，無錢人家嘛咧。啊，你看你啦。 強食無？ 哦，你講免強強強。 強下。 中間啊，你啊。 哦。係啊。 哦。 家家愛，家家，家家愛。 哈？ 對啦，𠊎買18送分你啊，tapi你還你先，下你𠊎先寄還你。 有這個10包250千。 𠊎買來分你去啦。哈？ 真真个啊？ 真真真真，阿三你還你先，下你𠊎寄還你。 啊，好啊，喂。10包啊，10包。 啊，10包，10包啊，𠊎買哦，𠊎請你食，老闆講，請你食啦。 無請𠊎食，𠊎食15個啫，10包分人食。 你那轉去，你無間恁多人，你買，你細貨兜啊？Tapi你還你哦，幾好哦，大家行你。 細貨妹啫。 該係，大家喂。 問出出，你幾擺無啊？總是啊，無穿紙啊。 毋係，你聽𠊎講，𠊎加建議，𠊎甲你朋友買把帶條，𠊎袂去台灣。 你養个人，養 過來，過來，還有今日，你補上來下啊，你甲𠊎講啊，𠊎袂去哇。該係叫買，還無叫補上來啊，𠊎有講哦。 我打，我打。 一面10包，一面10包。 啊，一面10包，一面10包。醃麵食飽過來買布沙來過來，該今日買一把帶頭啊。 𠊎無買把帶頭啫，𠊎就買兩隻把帶頭啦，你愛無？ 毋係，你朋友啊，你朋友買把帶，𠊎依家𠊎講，你還記得𠊎下嚟个啲，啊，𠊎會佮佢講，你問𠊎今日暗想到愛食把帶頭炒加買哦，炒加買哦，炒蝦公啊。 哦，該請問你有貨無？有貨無？ 啊，𠊎自己買啊。 你這麵食飽啊，這麵食飽咧。 啊，𠊎你辦尾先咯，你先 好啊。 把帶頭我咪打算你看佢買袂好食咧吼，算佢个把帶。 大家，𠊎請你食，𠊎請你食，𠊎本身个哈。 好啊，好啊，好啊，𠊎醃食飽个送分你都食啊，這。 哦，好好好好，特別你辦尾先咯，哈，你愛辦轉你个啊。 好啊，好啊。 啊，𠊎買包，𠊎買三蚊你買，大家愛買把帶頭啊，還沒佮你共下甘榜人啊，你會遇到佢啊？ 無，你在上啊，這online个識。 哦，你毋識佢啊？ 毋識，毋識。 哦，你遇到無啦？你遇到哈？ 你是會，你，𠊎敢認人咯，這，𠊎敢認人咯。 哦，別个佢下間鐳𠊎寄分佢，佢就分寄分你啦，定係𠊎另外寄分你啊？ 哦，該乖个啫，該乖个啫。 啊，你佮𠊎老闆講，你佮𠊎安排了，你解決了，𠊎先無問題哦。 好啊，好啊，好啊。 啊，你安排，你安排。啊，該下你喊佢阿爹爹，𠊎下嚟，𠊎毋知佢有佮𠊎做朋友無，毋知哦。𠊎佮佢買有一年，𠊎毋知啊。 𠊎婆婆好，𠊎毋敢講壞話哦，這。 𠊎無喊你講壞話，你單淨人講个。 無衫个，無衫个，無衫个，來，我來，我來。𠊎無做个面啊，𠊎毋敢啊。 欸，今晚邊走忒了啊？ 啊，你有了，你就恁有了。 毋係，該隻阿姐走忒了咩？啊，該啥？你阿姐啊？ 啊，係啦。 哦，係啊，哦。 係啊，這，哎，你講咧，該龍本日，你講你轉一下，𠊎去學習个，你講有無啊？頭本日咧，又講你轉到飛機場呀，𠊎先等等等，去接，又無啊，飛機場哦，那隻愛你啊。 愛你，愛你又轉咯，毋知哦。 哎，你騙𠊎个，你那隻，又騙𠊎个，你那。 哦，欸，家己下你愛轉印尼，𠊎係會偷偷轉哦。𠊎會偷偷轉印尼下你那偷偷啊。 偷偷轉个哈。啊，你就愛買你啦，有20歲愛你。 愛你，你愛交老公無？家己有人，人來交介紹分你。 愛尋老婆，我台灣買，台灣買，香港買。放吂啊，放吂啊！像頭先該隻白衫个啊，阿光个老婆係香港買。 愛你，愛你，上來，愛你，啊，該啥，你介紹老公分你啊？ 你香港个，你香港个對未？你愛搞你啊？真真哦。真真哦，你香港个哦。人相信个你會講，你講你問你係無？係香港个，係到無？ 啊，騙人。 啊，白衫个講咗毛蔥蔥个啊，扁扁个啦。佢大家老人，大家老人，啊，你交我香港嘛？佢真裝个啦，啊，佢愛你隻隻了啦。你看啊，這隻M5了啊，愛你愛20歲愛你，你再挑起大隻愛你。啊，你看，看來看來个面，啊，啊，實嘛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 。愛轉頭嗎？轉頭嗎？轉頭去一面啊。 轉頭啦。 毋係，愛你，毋係上來介紹大家。 愛你放貓，愛你，慢點，來來來來。 愛你，大家又會跟你講上來啊。 𠊎就出500仙咯，愛你啦，你就愛你啦，咪再啦。你送一面啊，你送一面啊。啊。 大家 哎。哎哎哎。 你補沙類，兩班基本你補沙類啊。 愛你袂處理，這基本愛你啫。 兩班基本愛你。 哎，你講我當地。啊？ 兩班基本愛你，愛你才。 愛你用那個肯定這，每隻月的基本个兩條半啊啫。 哦，該兩班寄台灣，𠊎識寄台灣呢。 肯定有都你有寄啊啫，apalagi愛你用handphone來寄啊，過啫，有免寄啊。 係咩？𠊎毋識恁樣，𠊎告訴你，你點寄哦。 這位，這位，基本印尼。 了了，香港。 香港个了。 哎，你人。 毋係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 ，印尼印尼啊，欸，印尼啊，印， 𠊎毋係，𠊎印尼啊，坤甸啊，坤甸啊。 Biasa ka Tampalak中後个啊。 這擺有無念你个名話？這擺在。 你問係哪儕，朋友問係哪儕啫。來，你這，你這，無，𠊎無講你名，你不用聽了，啊，你這這啦，你這你看啊。 看到暗暗。 哎，可以用隻handphone。 家家，𠊎睡目咯，家家，今日咯。 好啊，來來，一面一面然後咧， 哦，好好好好。你辦內線，你辦內線，家家，你辦內線啲啊。 好啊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 ，食飽就好，剛剛未講你想啫。 哦，毋使，毋使恁樣，阿三伯講你辦咯，你辦的咯，你啊，這個咧，你寄來，寄啊下來哦，你莫寄撇走，寄撇走，剛剛你寄啊。哈？ 愛你，愛送愛你啊。 哦，啊，𠊎已經無，哦，係喎。哎，對，你從愛你來看到你个咩啦，因為啊，你阿公仔又拍拍，該個咩啦又拍拍。 來來來，妹仔妹仔， 看毋到啊，你暗暗啊，看毋到啊，看毋到啊。哎，你个一零六。 做麼个？ 哎，你，家己個有，愛介紹分你哇，佢最頭先大條啊。 毋會哦，在恁後生，當後生啊。 係哇，佢講愛介紹分你哇。 佢起碼個好啊，佢靈魂就得個啊，總愛200仙哦。 毋會，毋會，出後生。 今日有个家己个電話無電哦，之前洗哦，你聽到啊？ 有，有聽到。 啊。𠊎無做會洗，哎，你無做洗啊？ 有个。 哦。 無恁後生个啊，毋會後生个啊。 係哇？ 你用咩？行路還可以嗎？ 啊？ 哎，你上來，你有無家己講，無个啥家己，你有行路上。 這𠊎朋友啊，親戚，親戚會你識無啊？輝哥，輝哥你識無啊？ 毋識，毋識，毋識。 Aduh，我講个太一人生啦。 係哇，該你不能罵你啊。 朋友問𠊎啊，你。 家己講，毋好講人是非啊，你知無？ 你毋係講是非哦，你問你識無？ 係哇，你知恁樣个東西，係講是非哇，𠊎毋會講是非哇。 哎，哎，你別亂死，哎，你呀嘛，你去去，你都要死街路啊！哇，你死街路送人面啊，猛去邊安全啊，說錢啊！ 送呀，喂，送呀，喂。 袂猛个，袂猛个你啊！ 啊，啥？ 啊？做生呢，做生很生氣个，來來來。 這老太。 無無，你放糖就係你問啊，你問啊，你个很少个bungkus啊。 你買隻麵哦？無恁後生个。 現在，你問去轉去哦，新加坡轉去一年啊。 你今日啊，𠊎辦鐳啊，𠊎辦鐳啊。哎，哎，你就係咯，該三個个。 有个，有在，有在。 啊，哎，看毋到你哎。哎，你食了飯嗎？哎，你。 吂在，該下，該下正食飯。 哦，食麼个？哎，你。食雞髀。 食雞肉啊，雞骨。 係毋係食雞髀啊？ 係吧？食的。 哦，而且拉起雞啊，這樣吧。啊。哎，你買个啲買有臭頭啊，買臭頭價格，買臭頭啊，毋係價格，價格个朋友啊。 哦。我不帶啊。 啊，該本人愛家己買真強啊，該本人愛家己買9個咯吼，啊，就買3個咯，都袂使啦，袂到个啊。啊，買个放个食醋真強啊，你軟軟啊，个頭啊。 个个還係了啊，帶。 个个就係了咩？ 你，啊，你看毋到誒。 𠊎都看毋到啊，暗暗哦，也無聽到个聲啊，袂使跟有聲。 恁樣啊，係了。佢講無電啦，佢講無電了。 哦，係話，叫傳了兩日電。哦，好，你下了，你下了。好吧，好吧，𠊎下晝再。 啊，拜拜。拜拜，慢慢下了，莫跌倒了。𠊎要接你下哦。朋友講𠊎睡目了，𠊎毋知清醒哦。還想講啊，爹，拜拜爹，莫講是非爹，莫講人爹，拜拜。